अभी बस कर रहे हैं, ये हम लोग बस कर रहे हैं, ये हम लोग का पार्टनर मिस्टर धोनी एंड ये मिस्टर और ये प्रकाश हम लोग का कुक आज का। और ये वीडियो का स्पॉन्सर किया है विशाल फंगलो ने। इतना सारा तो नहीं आइटम, लाइक थोड़ा है, चिकन है और क्या क्या बनाएगा, बॉयल लिप्स होगा और क्या होगा, बासुंगा में भात भी बनाएगा। ये हम लोग का बेम्बू का बागान है, यहाँ पे आ सकते हैं कोई कोई बांस खरीदने के लिए। हम लोग का बांस बागान है, काफी सारा है बांस। अभी स्टार्ट हो रहा है, लाइक हमारे ये प्रकाश अभी आग जलाने के लिए तैयार कर रहे हैं वो लोग। ये कल पान लाया है हम लोग बनाना लिप्स, लेकिन हमारा लैंग्वेज में तो बोलता है थालू बलाई, असमिस में बोलता है कॉलर पान। ब्यूटीफुल नेचर, ओह सब सब ग्रीनरी, सब तरफ ग्रीनरी। आग लगाओ आग लगाओ आग लगाओ, क्या कर रहे तुम? ढिकिया बस रहे, ढिकिया ढिकिया ढिकिया। और क्या है? ढिकिया और कुदरा कुदरा और ये बर्मा बखर, बर्मा दुनिया में नागा दुनिया। बहुत फ्रेश है ये, लोकल लोकल है ना, घर के घर से लेके आया हूँ। तुम्हारा घर में मिलता है ये? हाँ सब मिलता है घर में। ये आज आमार पार्टी तो ये बेलगछर तलत हम दी डर बेलगछ और इफाले तो अलग जंगल आसे और बाकी आम ककाय काम कर। फाइनलि आम जुड़ी तो जलि गल, क्या कभी कि कैसे सब्जी बासी बासी एकदम कष्ट लगे घर कर पासी ना ये মেরিনেট কৰিব হৈছো দে এটা। আমাৰ বিশাল ককাই হালদি মাংসত কিবা কিবি মেটেৰিয়েল ঢালি আছে, মচলা মিক্সাৰ, এইটো হোম মেড দেই, চিক্ৰেট চিক্ৰেট মচলা। অলপ চিক্ৰেটটো কৈ দিব নেকি আমাৰ? চিক্ৰেটটো ক'ব নোৱাৰে, চব মানুহবিলাক নহ'লে ফলো কৰিব না, ফলো কৰি ল'ব। ঠিকে আছে বাৰু, চিক্ৰেটটো ৰেড চিলি নহয় দেই গাইছে, তো চিক্ৰেট মচলা ৰেড চিলিটো আছে কিন্তু ঘৰত টেষ্ট কৰা আৰু লোকেল লোকেল হোম মেড। আদা নহৰু কিবা কিবি কাটি আছে, ভাষাত মৰচাই মানি কয়, এইটো সৰু সৰু জলকীয়া জঙলৰ হয়, হোমমেড হয়, অসমমেড বোলে, চৰি ঘৰৰে হয়। গরু দেখিব পারে ইয়ার কাম তো, কিন্তু বহুত বহুত কারা ছোট ছোট প্যাকেট বড় ধামাকা। হাইজিন মেইনটেইন করা তো ভাল নিজের কারণে, বেমার আজার পর বাঁচিয়ে থাকে। এই তো ব্যাম্বু, হুম।
একদম পাহাড়িয়া লড়া হয়ে জানে বহুত এক্সপার্ট এইবিল কামত সব জানে আপনার রেসিপি তো শিকি লব যোনে যোনে না জানে বহুতে জানিব নর্থ ইষ্টর মানুষ হলেও কোনোবা কোনো নাজানা থাকিব পারে নাজানে গেলে এই ভিডিওটো চালে গম পাই যাব কি করবা ভাইটি তুমি ঢাকনি যাতে গেছটো ওলাব নালাগে আর ভাপ লগতে ষ্টিম করা টাইপ আর আমার বিশাল ডাঙরিয়া কই দে কি কি করে আছে এইটো আছে ইয়াত কুদরা শাক তারপর কি কব ঢেকিয়া শাক ফার্স্ট টাইম খাম দে এনেকা আগতে মই একবারও খানো সুমাতে কেনেগা বনাই দে বিশাল মই প্রথমবারৰ কানে খাও খানো আজি এটা নতুন এক্সপেরিমেন্ট হৈ যাব নাকি এইটো কিন্তু বাহৰ সুমাত দি খোৱাটো টেস্ট বেলে থাকে মাংখটো আগতে খাইছো কিন্তু এনেকা তো খাই পোৱা নাই আগে বিশাল শাকটো প্রথমবার নেকি ফার্স্ট টাইম হব টাইট কর দে ভাত বনাব চাউল এইটো কিয় তোমাব বিচাৰিলো এইটো চুঙাতে বনাব নেকি চব চুঙাৰ আইটেম এইটো আমাৰ বিজেপিৰ চাউল এইটো জহা চাউল হলে বেছি ভাল হয় চুঙাতে হয়নে এইটো কি চাউল কি কৰিম ধানৰ চাউল দুখীয়া মানুহ কিমান তিন টকীয়া চাউল না পাঁচ টকীয়া এইটো আঢ়াই টকীয়া না না এক টকীয়া কিমান চলি আছে এতিয়া চাউল ফ্ৰীতে পাই নেকি আৰু ধুনীয়া এইটো আমাৰ ষ্টাৰ্টিং হৈ গ'ল ষ্টাৰ্টিং হৈ গ'ল এইটো চাওক এইটো আমাৰ এইটো আমাৰ বাহৰ চুঙা ৰেডি হৈ আছে তোমালোকৰ মুখৰ পানীবিলাক আহিব দেই এনেকুৱা লাগিছে আহিব চাগে আমাৰ ভিউৱাৰ্ছ কেইটাৰ চিং চিলি ভোট জলকীয়া কোনে কোনে খাব পাইছে কমেন্ট কৰি দিব সিজিছে না ভাতটো আমারা বিশাল বিশাল জি আবি নিকল রা হে মিট কো বড়িয়া ইধর ভি হে ইধর ভি হে ওর হে উধর মে ইধর মে ভি হে বিশাল
দেখাই দে অলমান খবর কি মন আছে কেনে গেল লাগিছে মজা নাই কি মজা নাই কি আদিনি মুভি হচ্ছে আজি ভাতে কমে গেল বেলে কি হব আর আহিবি না কেতিয়াবা মাংস এক পিস খাই দেখাই দে না অলপ দে একটা বাইট ল কেনে লাগিলে খাই কিনে তন্দ বুঝল সব চাফাই গৈছে না প্লেট কেইটা ধনীরাম কেনে লাগিছে পাতটো চেলেকি দে আৰু অলপমান জলাত অলপ বেছি হৈছে নেকি না বেছিকে